남자놈들이 바보다 누나 이쁜데 아 그 그 응 그래 봐 남자놈들이 바보다 누나 이쁜데 하고 정준이 얘기하잖아 근데 남자놈들이 바보다 하니까 이제 너도 너도 바보란 뜻이잖아 그 대답이 영리가 말하는데 남자놈들이 바보다 누나 이쁜데 너도 아니 높이 맞네 너도 똑같다는 얘긴 해 너도 너도 그렇지 그렇지 남자놈들이 바보다 누나 이쁜데 너 너 너도 맞아 나도 인물보고 사람 좋아하고 나쁜놈 에이 술이나 더 마셔야겠다 누나꺼 내꺼 아 영웅 영웅이는 이쁘지 자랑스럽지 자랑스럽지 내 동생 내 동생 나 나같이 않고 매력있고 섹시하고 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 나는 바다가 무서운데 바다도 풍덩 들어가고 영웅 영웅이는 백점 이쁘지 너 너 너 너 너는 착하다 나랑 놀아 놀아줘 수천 두 dw 너는 착하다 많이 너 너 너 너는 착하다 많이 나랑 놀아줘 추추고 그거 너 놔줘요 안대 여 영웅이꺼 반복하니까 아까보다 낳았죠 기분 좋죠? 잘하니까. 좀 쉬고. 좀 쉬고. 좀 쉬고. 커피 좀 마시고. 한시만 마시고. 달달한 거 좀 먹고. 네. 살살해야 돼요.